హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో ఏలూరు రైల్వే స్టేషన్ గురించి తెలుసుకుందాం. ఈ వీడియోని పూర్తిగా చూడండి, అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఏలూరు ఆంధ్రప్రదేశ్ రాష్ట్రంలోని పశ్చిమ గోదావరి జిల్లాకి హెడ్ క్వార్టర్స్గా ఉంది. ఇది ఆంధ్రప్రదేశ్ రాష్ట్రంలో 10వ పెద్ద నగరం. అలాగే తెలుగు రాష్ట్రాలు అయిన తెలంగాణ మరియు ఆంధ్రప్రదేశ్ రాష్ట్రాలలో 15వ పెద్ద నగరం. ఏలూరు నగరం తమ్మిలేరు వాగు ఒడ్డున ఉన్నది. ఏలూరు నగరంలో మొత్తం 2 రైల్వే స్టేషన్లు ఉన్నాయి. అవి ఏలూరు రైల్వే స్టేషన్ మరియు పవర్పేట రైల్వే స్టేషన్. వాటిలో ఏలూరు రైల్వే స్టేషన్ ఈ నగరానికి ప్రధాన రైల్వే స్టేషన్ అయినప్పటికీ ఇది ఏలూరు నగరానికి తూర్పున ఊరికి చివరలో ఉంటుంది. అలాగే మరొక రైల్వే స్టేషన్ అయిన పవర్పేట ఏలూరు నగరానికి మధ్యలో ఉంటుంది. ఏలూరు రైల్వే స్టేషన్ ఆంధ్రప్రదేశ్లోని ప్రధాన రైల్వే స్టేషన్లలో ఒకటి. ఇది సౌత్ సెంట్రల్ రైల్వే జోన్లోని విజయవాడ రైల్వే డివిజన్ పరిధిలోకి వస్తుంది. ఏలూరు రైల్వే స్టేషన్ హౌరా-చెన్నై ప్రధాన రైలు మార్గంలోని విజయవాడ విశాఖపట్నం రైల్వే సెక్షన్లో ఉంది. సౌత్ కోస్టల్ రైల్వే జోన్ ఏర్పాటు అయ్యాక ఏలూరు రైల్వే స్టేషన్ కూడా దాని పరిధిలోకి రానుంది. ఏలూరు రైల్వే స్టేషన్ యొక్క ఇండియన్ రైల్వేస్ కోడ్ వచ్చి ఈఈ. ఏలూరు రైల్వే స్టేషన్ నుంచి రోజుకి సుమారు 15,000 మందికి పైగా ప్రయాణిస్తుంటారు. ఈ రైల్వే స్టేషన్ నుంచి ఇండియన్ రైల్వేస్కి సంవత్సరానికి 25 కోట్ల రూపాయలకు పైగా ఆదాయం వస్తుంది. ఏలూరు రైల్వే స్టేషన్ నాన్ సబర్బన్ గ్రూప్ 3 కేటగిరీ రైల్వే స్టేషన్ల జాబితాలోకి వస్తుంది. ద్వారకా తిరుమల పుణ్యక్షేత్రానికి వెళ్ళాలి అనుకునేవారు ఈ రైల్వే స్టేషన్లో రైలు దిగాల్సి ఉంటుంది. ఏలూరు రైల్వే స్టేషన్ సముద్ర మట్టానికి 22 మీటర్ల ఎత్తులో ఉంటుంది. ఈ రైల్వే స్టేషన్లో మొత్తం 7 రైల్వే ట్రాక్లు మరియు 3 ప్లాట్ఫారంలు అందుబాటులో ఉన్నాయి. దాదాపు ఈ రైల్వే స్టేషన్ మీదుగా ప్రయాణించే అన్ని రైలు సర్వీసులకి ఈ రైల్వే స్టేషన్లో హాల్టింగ్ ఉంది. ఇండియన్ రైల్వేస్ ఈ రైల్వే స్టేషన్ని ఆదర్శ్ రైల్వే స్టేషన్గా గుర్తించి అభివృద్ధి చేసింది. ఈ రైల్వే స్టేషన్ నుంచి విజయవాడ మరియు విశాఖపట్నం రైల్వే స్టేషన్ల వైపుకి డబల్ ఎలక్ట్రిఫైడ్ రైల్వే లైను అందుబాటులో ఉంది. ఏలూరు రైల్వే స్టేషన్ని బ్రిటిష్ వారి పరిపాలనా సమయంలో నిర్మించారు. ఒరిస్సాలోని కటక్ మరియు విజయవాడల మధ్య రైల్వే లైను నిర్మాణంలో భాగంగా ఏలూరు రైల్వే స్టేషన్ని 1893వ సంవత్సరంలో ఈస్ట్ కోస్ట్ స్టేట్ రైల్వే సంస్థ నిర్మించింది. ఆ తరువాత విజయవాడ నుంచి చెన్నైకి రైలు మార్గం నిర్మాణం పూర్తయ్యాక 1901వ సంవత్సరంలో విజయవాడ కటక్ రైలు మార్గంతో పాటు ఏలూరు రైల్వే స్టేషన్ని కూడా మద్రాస్ రైల్వేస్ ఆధీనంలోకి వెళ్ళింది. ఏలూరు రైల్వే స్టేషన్కి 2 వైపులా ఎంట్రన్స్లు ఉన్నాయి. ఈ రైల్వే స్టేషన్లో ఎస్కలేటర్ వంటి మౌలిక సదుపాయాలు అందుబాటులో లేవు. ఏలూరు రైల్వే స్టేషన్లో జనరల్ వెయిటింగ్ హాల్ మరియు లేడీస్ వెయిటింగ్ హాల్ 2 అందుబాటులో ఉన్నాయి. ఈ రైల్వే స్టేషన్లో నిరంతరంగా డ్రింకింగ్ వాటర్ సప్లై చేయడానికి 1,40,000 లీటర్ల సామర్థ్యం గల వాటర్ స్టోరేజ్ కెపాసిటీ కలిగి ఉన్నది. ఏలూరు రైల్వే స్టేషన్లో బోగీలకు వాటర్ నింపుట కొరకు కార్ వాటరింగ్ ఫెసిలిటీ అందుబాటులో లేదు. ఏలూరు రైల్వే స్టేషన్ మీదుగా సుమారు 150కి పైగా రైలు సర్వీసులు వెళ్తుండగా ఈ రైల్వే స్టేషన్లో సుమారు 134 రైలు సర్వీసులకు హాల్టింగ్ ఉంది. వాటిలో 8 ప్యాసింజర్ రైలు సర్వీసులు కాగా మిగిలినవి ఎక్స్ప్రెస్ రైలు సర్వీసులు. ఏలూరు రైల్వే స్టేషన్లో మొత్తం 3 ప్లాట్ఫారంలు ఉన్నాయి. ప్రయాణికులు ప్లాట్ఫారంలు దాటడం కోసం 2 ఫుట్ ఓవర్ బ్రిడ్జిలు అందుబాటులో ఉన్నాయి. ఈ రైల్వే స్టేషన్లో మొదటి ప్లాట్ఫారం 580 మీటర్ల పొడవు మరియు 8 మీటర్ల వెడల్పు ఉండగా 2 మరియు 3వ నెంబర్ ప్లాట్ఫారంలు 610 మీటర్ల పొడవు మరియు 10 మీటర్ల వెడల్పు కలిగి ఉన్నాయి. ఏలూరు రైల్వే స్టేషన్లో ప్రయాణికుల కోసం అన్ని ప్లాట్ఫారంలలో కోచ్ ఇండికేషన్ బోర్డులు మరియు 2 లిఫ్టులు అందుబాటులో ఉన్నాయి. ఈ రైల్వే స్టేషన్లో ఎస్కలేటర్లు అందుబాటులో లేవు. ఈ రైల్వే స్టేషన్కి 2 వైపులా ఎంట్రన్స్లు ఉన్నాయి. అలాగే గూడ్స్ రైలు సర్వీసులు నిలుపుట కోసం ఏలూరు రైల్వే స్టేషన్లో 4 రైల్వే ట్రాక్లు ఉన్నాయి. అలాగే ఏలూరులో మరొక రైల్వే స్టేషన్ అయిన పవర్పేట రైల్వే స్టేషన్ ఏలూరు రైల్వే స్టేషన్కి 2 కిలోమీటర్ల దూరంలో ఉంటుంది. పవర్పేట రైల్వే స్టేషన్ యొక్క ఇండియన్ రైల్వేస్ కోడ్ వచ్చి PRH. పవర్పేట రైల్వే స్టేషన్ నుంచి రోజుకి సుమారు 1800 మంది వరకు ప్రయాణిస్తుంటారు. ఈ రైల్వే స్టేషన్ నుంచి ఇండియన్ రైల్వేస్కి సంవత్సరానికి 1,50,00,000 రూపాయలకు పైగా ఆదాయం వస్తుంది.
పవర్పేట రైల్వే స్టేషన్ నాన్ సబర్బన్ గ్రూప్ 5 రైల్వే స్టేషన్ల జాబితాలోకి వస్తుంది. పవర్పేట రైల్వే స్టేషన్కి కేవలం ఒకవైపు మాత్రమే ఎంట్రన్స్ ఉన్నది. పవర్పేట రైల్వే స్టేషన్ మీదుగా సుమారు 150 రైలు సర్వీసులు వెళ్తుండగా కేవలం 12 రైలు సర్వీసులు మాత్రమే పవర్పేట రైల్వే స్టేషన్లో ఆగుతాయి. పవర్పేట రైల్వే స్టేషన్లో కేవలం 2 ప్లాట్ఫారంలు మాత్రమే ఉన్నాయి. ప్రయాణికులు ప్లాట్ఫారంలు దాటడం కోసం ఈ రైల్వే స్టేషన్లో ఫుట్ ఓవర్ బ్రిడ్జి ఒకటి అందుబాటులో ఉంది. పవర్పేట రైల్వే స్టేషన్లో ఉన్న 2 ప్లాట్ఫారంలు 425 మీటర్ల పొడవు మరియు 6 మీటర్ల వెడల్పు కలిగి ఉన్నాయి. ఏలూరు రైల్వే స్టేషన్ ప్రధాన రైల్వే స్టేషన్ అయినప్పటికీ ఇక్కడి నుంచి ఒక్క రైలు సర్వీసు కూడా ప్రారంభమవ్వడం లేదు. ఏలూరు నుంచి రైలు సర్వీసులు ప్రారంభమవ్వకపోవడానికి కారణం ఏమిటంటే ఏలూరుకి 60 కిలోమీటర్ల దూరంలో విజయవాడ రైల్వే స్టేషన్ ఉండటం. పవర్పేట రైల్వే స్టేషన్లో 12 రైలు సర్వీసులకి హాల్టింగ్ ఉంది. వాటిలో 4 ఎక్స్ప్రెస్ రైలు సర్వీసులు కాగా 8 పాసెంజర్ రైలు సర్వీసులు ఉన్నాయి. పవర్పేట రైల్వే స్టేషన్లో సింహాద్రి ఎక్స్ప్రెస్ మరియు కాకినాడ రేణిగుంట ఎక్స్ప్రెస్ రైలు సర్వీసులు మాత్రమే ఆగుతాయి. ఏలూరు రైల్వే స్టేషన్ ఏలూరు నగరానికి చివరలో ఉండగా పవర్పేట రైల్వే స్టేషన్ మాత్రం ఏలూరు నగరానికి మధ్యలో ఉంటుంది. అందువల్ల ఈ రైల్వే స్టేషన్లో గుంటూరు రాయగడ ఎక్స్ప్రెస్, జన్మభూమి ఎక్స్ప్రెస్, సింహాద్రి ఎక్స్ప్రెస్ మరియు రత్నాచల్ ఎక్స్ప్రెస్ రైలు సర్వీసులకి హాల్టింగ్ ఇవ్వాలి అని కోరుకుంటున్నారు. ఏలూరు రైల్వే స్టేషన్ కేంద్రంగా కొన్ని నూతన రైల్వే లైన్లు ఏర్పాటు చేయాలి అనే ప్రతిపాదన ఉంది. ఏలూరు రైల్వే స్టేషన్ నుంచి ద్వారకా తిరుమల మీదుగా జంగారెడ్డిగూడెంకి నూతన రైల్వే లైనుని ఏర్పాటు చేసి ఆ రైలు మార్గాన్ని త్వరలో ఏర్పాటు కానున్న భద్రాచలం కొవ్వూరు రైలు మార్గానికి అనుసంధానం చెయ్యాలి అని కోరుకుంటున్నారు. ఈ రైలు మార్గం కనుక ఏర్పాటు అయితే పశ్చిమ గోదావరి జిల్లాలోని చాలా ప్రాంతాలు అభివృద్ధి చెందుతాయి. ఏలూరు మరియు పవర్పేట రైల్వే స్టేషన్లు 2 ఏలూరు అసెంబ్లీ నియోజకవర్గం మరియు ఏలూరు పార్లమెంటు నియోజకవర్గం పరిధిలో ఉన్నాయి. ఏలూరు రైల్వే స్టేషన్ నుంచి హైదరాబాద్కి రోజుకి సుమారు 3000 మంది వరకు ప్రయాణిస్తుంటారు. ఈ రైల్వే స్టేషన్ నుంచి హైదరాబాద్కి 8 రోజువారీ ఎక్స్ప్రెస్ రైలు సర్వీసులతో పాటు వీక్లీ ఎక్స్ప్రెస్ రైలు సర్వీసులు కూడా ఉన్నాయి. ఈ రైలు సర్వీసులన్నీ ఎప్పుడూ రద్దీగా ఉంటుంటాయి. ఏలూరు నుంచి హైదరాబాద్కి ప్రయాణించేవారు ఎక్కువగా గౌతమి ఎక్స్ప్రెస్, గోదావరి ఎక్స్ప్రెస్ మరియు జన్మభూమి ఎక్స్ప్రెస్ రైలు సర్వీసులలో ప్రయాణిస్తుంటారు. ఏలూరు మీదుగా హైదరాబాద్కి ప్రయాణించే రైళ్లన్నీ దూర ప్రాంతాల నుంచి వస్తున్నందున ఒక్క జన్మభూమి ఎక్స్ప్రెస్ మినహా మిగిలిన రైలు సర్వీసులకి ఈ రైల్వే స్టేషన్లో టికెట్ రిజర్వేషన్ కోటా తక్కువగా ఉంటుంది. ఏలూరు నుంచి హైదరాబాద్కి ప్రయాణికుల రద్దీకి తగ్గట్లుగా రైలు సర్వీసులు లేనందున ఈ రైల్వే స్టేషన్ మీదుగా మరిన్ని రైలు సర్వీసులని నడపాలి అని కోరుకుంటున్నారు. ఏలూరు రైల్వే స్టేషన్ నుంచి విశాఖపట్నంకి రోజుకి సుమారు 3000 మంది వరకు ప్రయాణిస్తుంటారు. ఈ రైల్వే స్టేషన్ నుంచి విశాఖపట్నంకి 18 రోజువారీ ఎక్స్ప్రెస్ రైలు సర్వీసులు మరియు 1 పాసెంజర్ సర్వీసుతో పాటు వీక్లీ ఎక్స్ప్రెస్ సర్వీసులు కూడా ఉన్నాయి. ఈ రైలు సర్వీసులన్నీ దూర ప్రాంతాల నుంచి వస్తున్నందున ఏలూరు రైల్వే స్టేషన్ నుంచి రిజర్వేషన్ టికెట్లు దొరకడం కష్టం. అలాగే ఈ రైలు సర్వీసులలో జనరల్ బోగీలు కూడా ఎప్పుడూ రద్దీగా ఉంటుంటాయి. రత్నాచల్ ఎక్స్ప్రెస్, సింహాద్రి ఎక్స్ప్రెస్, జన్మభూమి ఎక్స్ప్రెస్ మరియు ఉదయ్ ఎక్స్ప్రెస్లలో సిట్టింగ్ రిజర్వేషన్ ఉండటంతో ఏలూరు నుంచి విశాఖపట్నంకి ప్రయాణించేవారు ఈ రైలు సర్వీసులలో ఎక్కువగా ప్రయాణిస్తుంటారు. అలాగే అంత్యోదయ ఎక్స్ప్రెస్, అరోనే ఎక్స్ప్రెస్ మరియు అంగా ఎక్స్ప్రెస్ రైలు సర్వీసులకి ఏలూరు రైల్వే స్టేషన్లో హాల్టింగ్ ఇవ్వడంతో పాటు ఈ రైల్వే స్టేషన్ మీదుగా విశాఖపట్నంకి మరిన్ని రైలు సర్వీసులని ప్రారంభించాలి అని కోరుకుంటున్నారు. ఏలూరు నుంచి తిరుపతికి కూడా రోజుకి సుమారు 600 మందికి పైగా ప్రయాణిస్తుంటారు. ఈ రైల్వే స్టేషన్ నుంచి తిరుపతికి 3 రోజువారీ ఎక్స్ప్రెస్ రైలు సర్వీసులతో పాటు వీక్లీ ఎక్స్ప్రెస్ సర్వీసులు కూడా ఉన్నాయి. ఈ మార్గంలో ప్రయాణించే రైలు సర్వీసులు ఎప్పుడూ రద్దీగా ఉంటాయి. ఏలూరు రైల్వే స్టేషన్కి టికెట్ రిజర్వేషన్ కోటా తక్కువగా ఉన్నందున ఇక్కడి నుంచి తిరుపతికి రిజర్వేషన్ టికెట్లు దొరకడం కష్టం. ఏలూరు నుంచి తిరుపతికి ప్రయాణించేవారు ఎక్కువగా రేణిగుంట ఎక్స్ప్రెస్ మరియు తిరుమల ఎక్స్ప్రెస్ రైలు సర్వీసులలో ప్రయాణిస్తుంటారు. అలాగే ఏలూరు రైల్వే స్టేషన్ మీదుగా తిరుపతికి మరిన్ని రైలు సర్వీసులని ప్రారంభించడంతో పాటు టికెట్ రిజర్వేషన్ కోటాని పెంచాలి అని కోరుకుంటున్నారు. ఏలూరు రైల్వే స్టేషన్ నుంచి చెన్నైకి కూడా రోజుకి 1000 మంది దాకా ప్రయాణిస్తుంటారు.
ఈ రైల్వే స్టేషన్ నుంచి చెన్నైకి 4 రోజువారీ ఎక్స్ప్రెస్ రైలు సర్వీసులతో పాటు వీక్లీ ఎక్స్ప్రెస్ సర్వీసులు కూడా అందుబాటులో ఉన్నాయి. ఈ మార్గంలో ప్రయాణించే రైళ్లు ఎప్పుడూ రద్దీగా ఉంటాయి. అలాగే ఈ 4 రైలు సర్వీసులు దూర ప్రాంతాల నుంచి వస్తున్నందున జనరల్ బోగీలలో సీట్లు దొరికే అవకాశం లేదు. అలాగే రైళ్లు వేరే రైల్వే జోన్ నుంచి వస్తున్నందున ఏలూరు రైల్వే స్టేషన్కి రిజర్వేషన్ టికెట్ల కోటా కూడా చాలా తక్కువగా ఉంటుంది. విశాఖపట్నం నుంచి ఏలూరు రైల్వే స్టేషన్ మీదుగా చెన్నైకి ఒక నూతన రైలు సర్వీసుని ప్రారంభించడంతో పాటు ఏలూరు రైల్వే స్టేషన్కి టికెట్ రిజర్వేషన్ కోటాని కేటాయించాలి అని కోరుకుంటున్నారు. ఏలూరు రైల్వే స్టేషన్ నుంచి బెంగళూరుకి కూడా రోజుకి సుమారు 600 మందికి పైగా ప్రయాణిస్తుంటారు. ఈ రైల్వే స్టేషన్ నుంచి బెంగళూరుకి కేవలం 2 రోజువారీ ఎక్స్ప్రెస్ రైలు సర్వీసులతో పాటు వీక్లీ ఎక్స్ప్రెస్లు కూడా ఉన్నాయి. వాటిలో యశ్వంతపూర్ ఎక్స్ప్రెస్ వెస్ట్ బెంగాల్లోని హౌరా నుంచి ప్రారంభమవుతుండగా ప్రశాంతి ఎక్స్ప్రెస్ భువనేశ్వర్ నుంచి ప్రారంభమవుతుంది. ఈ 2 సర్వీసులు కూడా దూర ప్రాంతాల నుంచి వస్తుండడంతో ఎప్పుడూ రద్దీగా ఉంటాయి. విశాఖపట్నం నుంచి ఏలూరు రైల్వే స్టేషన్ మీదుగా బెంగళూరుకి ఒక నూతన రైలు సర్వీసు ప్రారంభించడంతో పాటు ఈ రైల్వే స్టేషన్కి టికెట్ రిజర్వేషన్ కోటాని పెంచాలి అని కోరుకుంటున్నారు. ఏలూరు రైల్వే స్టేషన్ నుంచి ఢిల్లీకి ఆంధ్రప్రదేశ్ ఎక్స్ప్రెస్ అందుబాటులో ఉంది. ఈ రైలు సర్వీసుతో పాటు వారంలో 2 రోజుల పాటు స్వర్ణ జయంతి ఎక్స్ప్రెస్ కూడా అందుబాటులో ఉంది. స్వర్ణ జయంతి ఎక్స్ప్రెస్ని కూడా రోజువారీ రైలు సర్వీసుగా మార్చినట్లయితే ఏలూరుతో పాటు రాజమండ్రి మరియు విశాఖపట్నం ప్రాంతాల వారికి సౌకర్యంగా ఉంటుంది. ఏలూరు రైల్వే స్టేషన్ నుంచి ముంబైకి కోనార్క్ ఎక్స్ప్రెస్ అందుబాటులో ఉంది. ఈ రైలు సర్వీసుతో పాటు వారంలో 2 రోజులు కాకినాడ పోర్ట్ నుంచి ప్రారంభమయ్యే ఎల్టీటీ ఎక్స్ప్రెస్ కూడా అందుబాటులో ఉంది. కాకినాడ నుంచి ప్రారంభమయ్యే ఎల్టీటీ ఎక్స్ప్రెస్ని కూడా రోజువారీ రైలు సర్వీసుగా మార్చినట్లయితే పశ్చిమ గోదావరి, తూర్పు గోదావరి మరియు కృష్ణా జిల్లా ప్రాంత ప్రజలకు ఉపయోగపడుతుంది. ఏలూరు రైల్వే స్టేషన్ని ఆదర్శ్ రైల్వే స్టేషన్గా గుర్తించి ప్లాట్ఫారంల మీద ఎస్కలేటర్ వంటి మౌలిక సదుపాయాలను ఏర్పాటు చేయాలి అని కోరుకుంటున్నారు. అలాగే పవర్పేట రైల్వే స్టేషన్లో మరిన్ని రైలు సర్వీసులకి హాల్టింగ్ ఇవ్వడంతో పాటు 2వ ఎంట్రన్స్ని కూడా ఏర్పాటు చేయాలి అని కోరుకుంటున్నారు. ఇది ఫ్రెండ్స్ ఏలూరు రైల్వే స్టేషన్ గురించి. ఈ వీడియోని లైక్ మరియు షేర్ చేయండి. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే.